యాక్చువల్లీ ఇది ఎక్సలెంట్ కాఫ్కి, కోల్డ్కి, ఆస్తమా ఉన్న వాళ్ళకి చాలా బాగా పనిచేస్తుంది. ఇది చాలా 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 పాత రెసిపీ, ఏన్షియంట్ రెసిపీ అయితే. చాలా మంది అంటే నా దగ్గర వచ్చిన స్టూడెంట్స్కి నేను ఇదే చెప్తా ఉంటాను. చాలా మంది ఆస్తమా ఉన్న వాళ్ళకి ఊరికే కోల్డ్ వస్తుందండి, బాగా తరచూ పిల్లలు కూడా ఆస్తమాను కోల్డ్ అంటాడు. ఇట్లాంటి వాళ్ళకని చెప్తా ఉంటారు. చాలా మంది నన్ను ఏమంటారంటే మేము ఆనియన్ తినమండి, గార్లిక్ తినము, మరి ఇది ఎలా తీసుకోవాలి అని అంటారు. ఇది మెడిసిన్ అండి. ఇది మీరు ఈ ఉల్లిపాయలు ఏమి నవలాల్సిన అవసరం లేదు. దాని నుంచి వచ్చే జ్యూస్ అందులో కలుస్తుంది కాబట్టి మనకి ఏం వచ్చే నష్టం అయితే ఏమీ లేదు. ఇది ఒక మెడిసిన్లా తయారవుతుంది, అందరూ కూడా తీసుకోవచ్చు. ఇది దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ కానీ అలాంటివి ఏమీ ఉండవు.